아니 근데 궁금해서 그러는데 그럼 무조건 비즈니스 타야 되죠? 엄청 비싸지. 그럼 비행기 화장실은 어떻게 그러니까 했어요? 화장실 안 가? 안 화장실 가요? 못 갈 걸? 갈 수가 없죠. 못 들어가. 문 열고 싸시면 되잖아요. 멀리서 밖에서 그러니까 몸 다 나와 있고 부위만 안으로 들어가 조준만 있고. 잘하시면 삐졌어. 좋네. 아이, 야 진짜 근데 키가 커서 생활하시는데 불편한 게 더 많은 거잖아요. 어릴 때는 되게 불편했었지. 네. 근데 지금은 다 정해져 있기 때문에 지금 자연스러워. 근데 형님 내가 듣기로는 키가 커서 좋은 점 하나가 층간소음 같은 거 있을 때 위에 시끄럽잖아. 그럼 베란다로 이렇게 꺼내가지고 저 시끄러워요 위에. 그거 왜냐면 이 정도 나오니까. 바로 집에서. 아니면 그냥 제자리에서 점프 뛰면 위에. 천장에 머리로 이렇게. 괜찮네. 좋아, 좋아, 좋아.